গরুল্লা বাড়ি বের ওরে কত সাইড সমঝা বলি দিয়ে আরে মাথা টিপিয়া দে গরুল্লা বাইগা তুই সারা চলি মর্নিং ম্যাডাম হে প্রভু ম্যাডাম নে তোর বেশি লাগে না তোরি চাল ये मिस्टर मिस्टर उठिला नाकी बेरी तो रहेगा वाटो तुम्हारे मैसेज देवा लागो तिला सर वाटो बात कर एकदम शुरू है तो भारी है बेरी तो रहेगा नहीं ओए होता बंद कर भाई चला से আর ওয়েন্ডার उठिया तुम मतलब कितना স্যার আমি জানি कितना का मतलब জেদি জঙ্গল প্লাস তো জানবেন স্যার আর বেদি বলা দো बकरा तुमसे স্যার আমরা স্কুলে মাস্টারও পড়ি हेडमास्टर ने क्या क्या স্যার মাস্টার বিজি বাই বাই कितना ले টাটা অঙ্ক স্যারে বেঠিল যে সোনা মাটিতে हैं ভিডিও কলে उनको सर हनो স্যার অঙ্ক স্যার ও দুবাই স্যার कितना এটা लगेगा বেতন হয় না স্যার लागत के बम यस सर montai यस सर motor al कितने चार नहीं ये सर हो दिरे ये सर हो जुला यस मैडम इना मैडम देख रही थी सर आपका मुक्ति वाली चश्मा लगाई भी नहीं लग मोनी वो डालिंग ऐसे ना सर अभी मजा आएगा ना भिड़ो यस सर जंकार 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 यस सर तो बहुत किधर ले आशला सर घूमे तो रही थी वो वीडियो स्टार उठिया का मुंह से या वो टिकिया आया आ उठिया फेम और संस्कार आ रहा हमारे दिन टाइम लो अब बस जिन्हें मारो की सर हाँ मारो की सर no fem ये चल ऐसे किधर ले फेम और यार किताब होती स्कूल ऐसे तो मैं मोनी जाओ रे क्लास में ले यार तुम्हाला मतलब स्टुडंट आम्ही फ्रीटियस तना होते जा क्लास ते बारे जा स्टोर शिजा और इल्टा किगुन आडवा असली ओय बारो बारो आई बारो তালা কত স্টুডেন্ট আমি ফ্রিটিয়া করছি হে কোন সে কত বড় ডন হয়ে গেছে যা বই মারো এই উঠি আগে পড়ে পড়ো এফ ও যা ইউ টি ইউ আর উঠুরে হ্যাঁ रे কিতা কিতা কইয়া কইয়া এল ও বি ই লাবে লাভ লাভ এ ইউ আর ই নাটুরি নাটুরি জানো ইগুলো কিতা দেখায় নি নেচা নেচা ইগো লাবাস এই টিয়া কোন এল জিরো লেজো বি ইউ লেজো বি যা যা স্যার মারলাই কি যে প্লাস দিলে তোর ওটা পড়তে পারে না নি স্যার বেচ্চা কিতা কইছ কইছি তো স্যার কিতা কইছ পারি না কইয়া দিলে বার যায় না নি কিতা এটা যে প্লাস দিলে তোর এটা লাগতে পারে না নি পড়তে পারে না নি উবা কান্দান তুলিস না মারি ভালাই দিমু তুই লাগা তুমি পড়া তাইছো না হাড্ডি ভাঙিলি মু হাড্ডি ভাঙিলি মু आज बाद मास्टर दे ऑफिस के नाम बाहर फोन हेलो हेलो
ওই ওই ভাই মাইরইছে মাইর চল দিও ওই ওই মাইরই তো চল দিও अभी मजा आएगा ना भिड़ो হইছে ওই তুমি ডরাই দিন ওই খান্দা তুমি দাও মাই বলো খান্দা তুমি দাও ওই মাই বলো খান্দা